新傳媒劇別的958城市頻道，現在係由登明報告新聞。涉嫌向回教堂寄出豬肉包裹嘅一名61歲華族男子落網，今日將被控上法庭。警方發表文告話，星期三接獲通報，指實龍江北二道嘅伊斯迪亞瑪回教堂收到一個可疑包裹，裡面裝有一塊豬肉。警方通過調查同調閱監控畫面，確認男子身份，前日將佢逮捕歸案。初步調查顯示，呢名男子亦涉嫌本地其他回教堂嘅數起類似案件。幼兒培育處將把包容性輔助計劃嘅名額從150個增加到600個。呢項試點計劃嘅研究結果顯示，參與計劃嘅兒童在語言能力同日常技能方面逐漸縮細同正常發展兒童嘅差距。包容性輔助計劃俾有發展障礙嘅幼兒在主流幼兒園接受早期融合教育。計劃實行之後，取得咗良好嘅成效。交通部兼律政部高級政務部長奧仁利表示，政府將通過3大策略，構建一個強大嘅交通系統，包括提升逐漸老化嘅基礎設施，以滿足日益增長嘅人口需求，捉住新科技所帶嚟嘅機遇，以及建設一支專業而且適應能力強嘅勞動隊伍。單車騎士同非電動個人代步工具使用者禁止使用行人專用道嘅條例，自7月1號生效之後，陸路交通管理局至今已經開出咗5張罰單。交通部政務部長馬延慶在國會答覆議員詢問嘅時候話，陸交局人員係通過定期巡邏，並且在公眾反饋嘅熱點進行更多檢查，發現呢啲案例。假訂單詐騙案自5月以來有捲土重來嘅趨勢，警方至今接獲至少45起呢類報案，其中6起涉及冒充武裝部隊人員。內政部兼社會及家庭發展部政務部長吳培銘在國會答覆議員詢問嘅時候表示，呢類行騙手法並不新鮮，在近期發生嘅類似騙案中，騙子除咗冒充武裝部隊人員，亦冒充教育機構嘅老師落單。各大醫院推出本地第一個專門治療妊娠期糖尿病嘅服務，以應對產後二型糖尿病發病率偏高嘅情況。各大首創嘅新服務結合產科、內分泌科同社區護理，為確診妊娠期糖尿病嘅婦女提供全面嘅專科照護同長期支持，以填補目前在預防糖尿病方面嘅關鍵缺口，打破糖尿病代代相傳嘅循環。新聞報告完啦。